ขุดแต่ ป๊าด พี่น้อง แม่เทียบคุณหน้าคุณแม่ ว้าย ว้าย ในที่สุดเราก็เจอช็อตเด็ดนะทุกคน ขุดแต่ ป๊าด บอยก็ได้ใหญ่แท้ หลังคาแดงพี่น้อง ใจ โอ้ย เสีย มัน โอ้ย ตาย ป๊าด คืองามแท้ เอาเท่าที่เอาได้นั่นแหละ ว้าว อะไรเหยียบแล้วบ่มา บ่ฮู้ เดี๋ยวออกก่อน นี่ตัวใหญ่ สบายดีพี่น้อง มื้อนี้เฮาก็เข้าป่าเช่นเดิมเนาะ หลังจากไปจวดๆ หน้าฮ้านหมอลำเมื่อคืนเนาะ มีคนส่งข่าวว่าเห็ดออกนี้ เราก็จะมาเก็บเห็ดเนาะพี่น้อง แต่ว่ามันออกอีหลีเนาะพี่น้อง มาดูกัน มื้อนี้ทีมงานล่าเห็ดของเฮาพี่น้อง มาครบทีม เนี่ย พี่น้องเบิ่งดู อุ้ย งามคัก สวยมาก อ่ะ มีอะไรก็บอกเรา ทุกคนดู นี่เห็ดที่ทุกคนต้องการใช่ไหมล่ะ มันคือหลังคาแดง สวยมากเนาะ อีกพี่น้องดู ทั้งอีขม ทั้งหลังคา อยู่ด้วยกันเลยเนาะ ไม่ออกเนาะ อุ้ย ลูกมันเสีย โอ้ย เอาเนาะ แม่มันจะแม่ ป๊าด เบิ่งลูกมันเสีย ว้าย ยายหมวย นี่มันยังนี่ เอา ผู้ใดเราเคลียร์ทีม ใครเคลียร์ เอาแม่เหอะเคลียร์ เจ้าของอยู่จังไงก็เจ้าของเคลียร์ตัว ลูกหลังคาแดง ป๊าด เสีย ดูทุกคน มันสวยมากเลย จำได้อยู่ดอก ดูเสียเสีย ลูกอีนี่ก็เอา ดูทุกคน ดู ตัดเห็ดมือเดียวเนาะพี่น้อง ไม่มีคนถือกล้องให้ ลุยต่อพี่น้อง นี่ก็จะเป็นอันเห็ดขมเนาะพี่น้อง เห็ดขมยูคานะ เบิ่งพี่น้อง กำลังสวยๆ เลย น่ารักน่ารักอ่ะ พี่น้องดู เราก็สิเก็บแบบนี้เลยเนาะพี่น้อง เก็บขี้หายแน่ก็อย่าว่ากันนะ ตื่นก็บ่ค่อยได้ส่วงปานใดดอกพี่น้อง ไปจวดๆ หน้าฮ้านสอดแจ้งว่าซั่น ม่วนหลาย งามคัก พี่น้องดู อ่ะ ลุยต่อ ใบไม้มันฟูขึ้นเนาะพี่น้อง ดู กำลังสวยๆ เลย เบิ่ง เนื้อเชื่อไหม เชื่อแล้วเหรอ เชื้อหลายอีหลี แม่นเฮ็ดให้ดูอะ เป็นกลุ่ม เชื้อเยอะมาก อันนี้พี่น้องกินบ่ อันนี้เป็นระโงกยูคาเนาะพี่น้อง กินได้นะทุกคน เหมือนระโงกแต่มันเป็นสีดำอ่ะ คือพี่น้อง แต่เมื่อเช้าอ่ะ เออ สวยมาก แจ่ม ทุกคนเห็นไหม ดู มันขึ้นตรงใบไม้อ่ะ คือแบบ น่ารักมาก เบิ่งสิแกะออกมา อุ้ย ไม่ใช่เห็ดขมนะทุกคน มันเป็นอันเห็ดอหย่างเนาะ เห็ดผึ้งหวานน่ะ หัวดำๆ เป็นขนๆ เห็นไหม เนี่ย ดูทุกคน สวยจ้า โอ้ย ดอกขมิ้นสวยมาก รอยเขามาเขี่ยได้ นั่นอีก ใช่ละเขี่ย บ่แม่น เขามาเขี่ยกัน พี่น้องดู จ้ะ ยายหมวยเก็บเลย สามดอก สามดอก เบิ่งพี่น้อง กว่าสิพ้อเนาะ เอ้ย ถ้าซั่นก็เขาเจ้าเอาไปขายก็จะต่อราคาเด้อพี่น้อง มีอยู่ เห็ดขี้มินนั่นเนาะ เพราะมันหายากเนาะ ดู เห็ดขี้มินจะใบกลอ ตะเนี่ยตะกี้ ง่ายๆ ตะกี้จิม เบิ่งพี่น้องดู ดูมันขึ้นงามเติบอยู่ได้เนาะพี่น้อง เบิ่งเห็ดขมของเรา เก็บ ดูทุกคน นี่ ดูกำลังสวยๆเลยอ่ะ ดูพี่น้อง โอ้ย เบิ่ง สวยเนาะ กำลังจูมจูมเลย เบิ่งพี่น้อง เลือกเอาเนาะ อันใดใหญ่ๆก็เอาอันนั้นเนาะพี่น้อง มันเล็กไปก็เอาทับพอดีอ่ะ แหนมยากซะเหลือเกินพี่น้อง เบิ่ง ดู ตะโมะตะเมะคัก เจอไหม สองดอก อวบๆเลย ตัดมาก่อน อวบๆเลย ดู สวยมาก งามเนาะ โอ้ย เพิ่งเคยเห็นเห็ดอันขม เห็ดในตำนานพี่น้อง เห็ดอีหยังนะ เห็ดสีดำๆอ่ะ เห็นไหม ที่เก็บรอบนั้นเป็นฝูงอ่ะ อันนี้ก็พี่น้องดู มันใกล้บานเต็มที่แล้วแม่ คุณแม่ดู โอ้โห ไม่ได้พูดแต่ ป๊าด พี่น้อง แม่เทียบคุณหน้าคุณแม่ ว้าย ว้าย ในที่สุดเราก็เจอช็อตเด็ดนะทุกคน พูดแต่ ป๊าด อุ้ย นี่เดินพี่น้อง โอ้ย มันโดนกิ้งกือกินก็เกือบสาหัสแล้วนะทุกคน ผึ้งเหลืองเนาะแม่เนาะ ผึ้งนัวละเนี่ย เรียลเมียดอีหลีเต็มที่ เนี่ยนะ เออ โอ้ เออ เออ อ่ะ เฮ้ย อุ้ย เบิ่งพี่น้อง เห็ด แม่ติดลูกให้มาจ้ะ ป้าด เห็ดโคน เหลือไว้แต่ขาใหญ่จนว่า เห็ดโคนนางจิตจันทร์ ใหญ่จนว่า แม่ไปจุ่มจุ่มเดียวเลย ในเห็ดโคน โอเค แล้วก็มันหมานพี่น้อง ดอกยักษ์ พอแกงเลย โอ้โห หลังคาแดงพี่น้อง เอามือใจ โอ้ย เสีย ลูกมัน โอ้ย ตาย ป๊าด คืองามแท้ แล้วหัวมัน อีกิ้งกือมันกินน่ะเธอ มันหลุดมานี่ เขี่ยแรงไปหน่อย อ่ะ เธอโอนเลยนะ เก็บ เก็บเลย อ้าว เฮ้ย พี่น้องเอ้ย แย่งกันเก็บม่วนคัก พี่น้อง แม่นบ่ เบิ่ง เห็นเขาเจ้าเนาะ ในคลิปเพิ่นว่าอันเห็ดจมูกหมูเนาะ แต่ก็บ่เคยกินดอกพี่น้องดู แม่นอยู่เนาะแม่เนาะ จำบ่ได้ ออกหลายๆเด้อพี่น้อง แต่ว่าบ่ฮู้เก็บ นี่ก็เสียไงเนี่ย ที่ เห็ดสาคูเนาะไปเสิร์ฟ เห็ดสาคูอันนั้นแบบเห็ดตาโลโล อันนั้นก็มีอยู่ เห็ดตาโล แต่เห็ดนี้ไม่เคยกินอ่ะ เฮ้ย เบิ่งพี่น้อง โอ้ย ดอกวาง เห็ดผึ้งพี่น้อง ไหน ลูกมันนี่ โอ้ อ้ย เบิ่งพี่น้องดู โอ้ย ดูอะ ทำจังใดนะ ทำจังใดหึ ยอดหลุด ได้หลายลูก นี่เห็นแต่ขา เอาลูก ไป เอาไป เอาเท่าที่เอาได้นั่นแหละ ว้าว โอ้ย อะไรเหยียบแล้วบ่มา บ่ฮู้ เดี๋ยวออกก่อน เหยียบอีกแล้วนี่ ตัวใหญ่ นี่ เดี๋ยวเบิ่ง เออ เหยียบ เอาเข้าไปเบิ่ง ไหน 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 โชว์หน่อย เหยียบมือ ว้าย เนี่ย โอ้ย นี่แม่ อะไรเหยียบมาเลย ไผสิฮู้เนาะ โอ้ย ไปโน่นแล้ว กำลังน่ารักเลย แบบนี้แหละแกงอร่อย นี่ เบิ่งพี่น้อง เบิ่ง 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 เฮ้ยเนาะ เออ เบิ่งพี่น้อง บอยก็ได้ใหญ่แท้ โอ้ย นี่เสียกรีดๆ มันไกล มีเจ้าหน้าอัตตา มีตัวบุญเสียเป็นหวง โอ้ย เสีย ป๊าด เอาตะกร้ามาให้คุณครู ยายหมวย ข้างหลัง เบิ่งพี่น้อง มันกำลังน้อยๆ อยู่ เบิ่ง จะนับ ตะลุตะลุ ตรงนี้ เก็บอยู่ไสได้โลหนึ่ง เขาบอกว่าปลาตะชี กำลังออก เฉพาะเห็ดขมขาลายเนี่ยนะ พี่ ตรงนี้มันเป็นอะไรอ่ะ ใหญ่เลย คักเลย กิโลกว่า มันใหญ่หรอ อันนี้ได้เยอะกว่าเพื่อน ครึ่งกะตา เก็บมุน สวยมาก เห็ดนี่คันมันใหญ่มันอยู่เนาะ มีกะตาใส่ มันยังไงหน่อยเนาะพี่น้อง แต่ว่าก็ได้พอแกงทุกคน นี่ ดูนะ หลังคาแดงก็มี ทำไมไม่เจอหลังคาแดงเหมือนเขาเลย หลังคาเขียว หลังคาเขียว เจอแต่หลังคาเขียว มึงไอ้จุ่มๆ ซะเจ้าแม่ เจ้าแม่ จุ่มๆ นั้น นี่ เห็ดยูคา จะโชว์ความสวยว่างั้นเถอะ ส่วนอะไรยังไงพวกนึงเก็บเห็ดให้กันอยู่ มื้อนี้ก็มันหมานแค่นี้ละพี่น้อง พรุ่งนี้เราลุยต่อมาดูกัน จะมาก่อนก็